بسم الله الرحمن الرحيم. قل هذه سبيلي أدعو إلى الله على بصيرة أنا ومن اتبعني وسبحان الله وما أنا من المشركين. ކަލޭގެފާނު ވިދާޅުވާށި، މިއީ ތިމަން ކަލޭގެފާނުގެ މަގެއް. ތިމަން ކަލޭގެފާނާއި، ތިމަން ކަލޭގެފާނަށް ތަބާވީ މީހުން ﷲ ގެ ފަރާތަށް ގޮވާލައްވަނީ ޢިލްމީ ދަލީލާއި ބުރުހާނާ އެކީގައި. www.thesalafiyyah.net. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެން ވަނީ ނެތުމުގެ ތެރެއިން އަޅުގަނޑުމެން ޚަލްޤު ކުރައްވާ، ޙައްޤުގެ މަގަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތު ދެއްކެވި ﷲ ތަބާރަކަ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޙައްޤާ ބާޠިލް ވަކިކޮށްދެއްވުމަށްޓަކާ ﷲ ތަޢާލާ ފޮނުއްވެވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. ﷲ ތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ގައުމަކީ ދުނިޔޭގެ މުސްލިމު ބައެއް ގައުމުތަކުގަ އޮންނަ ފަދަ ބާޠިލް ޢަޤީދާތަކެއް ފެތުރިފައިވާ ގައުމެއް ނޫން. ނަމަވެސް، ރާއްޖެއަށް ހެޔޮ ބަދަލެއްގެ ނަމުގަ މިއައި ބަދަލަށްފަހު، ދުނިޔޭގެ ބައެއް ޖަމާޢަތްތަކަށް ރާއްޖޭގަ ހަރަކާތްތެރިވުމުގެ ފުރުޞަތު ވަނީ ހުޅުވާލެވިފަ. މި ޖަމާޢަތްތަކުގެ ތެރޭގަ ތަބްލީޣީ ޖަމާޢަތް ފަދަ އެބަޔަކާ މެދު ހުޝިޔާރުވެ ތިބުމަށް އަހުލު ސުންނަތުގެ ބޮޑެތި ރައްބާނީ ޢިލްމުވެރިންތަކެއް ނަޞޭޙަތް ދެއްވާފައިވާ ޖަމާޢަތްތައްވެސް ހިމެނޭ. ނަތީޖާއަކަށްވީ ރާއްޖެއަށް ބިދުޢަވެރި ފިރުޤާތަކުން މީހުން ވަދެ އެމީހުންގެ ދަޢުވަތު މަޑުމަޑުން ފެށުން. އެހެންކަމުން، މި ވެބްސައިޓަކީ ބިދުޢަވެރި ބާޠިލް ޢަޤީދާތަކެއް އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގަ ފެތުރިގެން ދިޔުމުގެ ކޮޅުމަތި ފެނިފަވާ މިފަދަ ދުވަސްވަރެއްގަ، އިސްލާމް ދީނުގެ ޞައްޙަ މަޢުލޫމާތު ފޯރުކޮށްދީ، ޞައްޙަ ޢަޤީދާ ބަޔާންކޮށްދިނުމަށްޓަކާ ވުޖޫދަށް އައި ސައިޓެއް. ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ މި މަޤްޞަދާ އެއްގޮތަށް ސައިޓު ކުރިޔަށް ގެންދެވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. އާދެ، މި ސައިޓަކީ މަދީނާގެ އިސްލާމިކް ޔުނިވާސިޓީގަ ތަޢުލީމު ޙާޞިލްކުރަމުންދާ ދަރިވަރުންތަކެއް އިސްކޮށް ތިއްބަވައިގެން ހިންގަމުންދާ ދީނީ ތަފާތު މަޢުލޫމާތުތަކުން މުއްސަނދިކުރެވިފައިވާ ވެބްސައިޓެއް. މި ސައިޓުން އެންމެ ފާހަގަކޮށްލެވެނީ މި ސައިޓުގައި ޝާއިޢުކުރެވިފައިވާ ފިލާވަޅުތައް. މިގޮތުން ޢަޤީދަތުއް ޠަޙާވިއްޔާގެ ޝަރަޙަޔާ، ކިތާބުއް ތައުޙީދުގެ ޝަރަޙައިގެ އިތުރުން ސިޔަރަތު ފިލާވަޅާ، ޢަރަބި ފިލާވަޅާ، މާއްދަތުއް ތައުޙީދު ފާހަގަކުރެވޭ. އަދި ﷲ ތަޢާލާ އިރާދަކުރެއްވިއްޔާ ކައިރި މުސްތަޤުބަލެއްގައި އިތުރު ފިލާވަޅުތަކެއް ވެސް ގެނެސްދެވޭނެ. އަދި މީގެ އިތުރުން ފޮތްތަކާ އެކު މިނަމުގައި ގެނެސްދެވޭ އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ދޫކުރައްވާފައިވާ ޢިލްމީ ޚަޒާނާ ކަމުގައިވާ އެބޭކަލުންގެ ފޮތްތަކުގެ ތަޢާރަފަކީ ވެސް ފާހަގަކުރެވޭ ބައެއް. މީގެ އިތުރުން މި ސައިޓުގައި ހިމެނެނީ، وانتشت روحي وصار الدمع يجري، يا إلهي خذ بقلبي للرشاد. أشرقت نفسي بنور من فؤادي، حينما رددت يا رب العباد، وانتشت روحي وصار الدمع يجري، يا إلهي خذ بقلبي للرشاد. أشرقت نفسي بنور من فؤادي، حينما رددت يا رب العباد، وانتشت روحي وصار الدمع يجري، يا إلهي خذ بقلبي للرشاد. في سكون الليل أدعو في سجودي، والدجى حولي سواد في سوادي، يا رءوفا يا رحيما يا حليما، يا كريما ما لفضلك من نفادي. يا سميعا يا مجيبا يا عظيما، اهدني يا خالق السبع الشداد. أشرقت نفسي بنور من فؤادي، حينما رددت يا رب العباد، وانتشت روحي وصار الدمع يجري، يا إلهي. بقلبي للرشاد.